লাগি, তোমরা ইতার লাগি চিল্লাও করি। আমার সকাল আও, তারা তাল তুল বন্ধ করিলে আমি জ্বর। বুঝলি নি? আমি কইলাম, "রে, জামর দায় আইতাম পারাম।" আমি কিন্তু কোনো বাজারও। আমি জামর দায়। আচ্ছা, ওই যে খুদার যে একটা, ইটা একটা বাক্স, বাক্স। বাক্স না, যে ফোমর কিতা একটা বাক্স আছে। ও, ককসি ঠিকঠাক কই আমরা। জি। আর তো কোনো কিছু আছে আর না। কিচ্ছু নাই। এখানে খালি আছিল এইসব। কিন্তু এই টাইমে তো বরফও থাকে না। কইল যে আপনার মাছ আমার মানষে চুরি করি আনছে। লাইটটা জ্বালানো মোবাইলটা। জি না, ইগু আমার মাছ, আবার মাছ এই সময় আইছেও না বাজারো। যে সময় আমি আপনারে যে সময় দেখছি সকালে, আমি দেখছি সকালে আপনে এই সময় আছলা বারা রোডর বারা আমি তরকারি জোখররা। আমি দেখিয়া গেছি আপনারে। আমরা এই বাজু সব জি, জি। আর মাছ বাজার যাওয়ার তো আমার কোনো প্রশ্ন উঠে না। আমি তো অইলাম ওই যে ফুটপাতর উপরে ঢুকলাম। জি। ওই, আমি দেখিয়া গেছি সব। আমি আজকে নেটও দেখছি, ওই লালবাজার তো এরকম কিছু হওয়ার কথা না, লালবাজার তো ভিতরে। হ্যাঁ। ফুটপাতও কিছু হইতে পারে, কিন্তু লালবাজার লালবাজার তো বহুত ভিতরে। জি। ভিতরে, ভিতরে বা রাস্তা ক্লিয়ার হওয়া তো কথা, এখানে কিন্তু এটা তো রাস্তা মাছ ইনো যাইবার কথা। কইরাম, আপনার মাছ কিতা লুটপাট হইছে? জি না, জি না, জি না। এটা আমার মাছ তো লুটপাট হইছে, আমি কেনে কইম? তে ইগু আচ্ছা, দোয়া, দোয়া করিও, কষ্ট দিলাম না। জি না, জি না, জি না। আপনে আর কষ্ট করলাই না। এখন যে তারা যে অভিযোগ করের, কর মাছ বলে লুটপাট হই গেছে, ইগু কিতা? ইগু তারা বুঝবো। আমারটা আমি আমার, তোমার মাছ তো নাই হইছে না। না, না ভাই, ওখান সুজা সাজা। আর এই কুনার বাক্স তো আপনার আছে। আমার বাক্স, আমার বাক্স খালি আছিল, বরফ থাকে এই বাক্সত আমার। ককশিট খালি আছিল। এই যে টাইমে নিছে তারা উঠাইয়া, এই টাইমে খালি আছিল আমার বাক্স। কোনো মাছ আছিল না? জি, কোনো মাছ, কোনটা আছে? যাও গি, যাও গি, যাও, যাও। কষ্ট দিলাম ভাই। জি না, জি না, জি না। আসসালামু আলাইকুম। ঠান্ডার মাঝে না, বিলাল ভাই। না, যাও গি। ভাই। এটা কইলে তো আমি হন্য লইয়া গেলাম না, বেটা, এই লইয়া যাওয়ার দরকার।